นี่ภาพบรรยากาศงานขาวดำนายโน บ้านคำคา ตำบลนาตาล วันที่ 2 ของงาน ในงานขาวดำนายโน มงคล บ้านคำคา ตำบลนาตาล อำเภอเต่างอย และนายโนนี่ก็อายุหลายอยู่นะ เพิ่นโชว์มาหลายปีแล้ว ว่าง่าย เพิ่นตุยเมื่อวานนี่นะ เมื่อวานนะ ผู้ข้าก็เป็นญาติของกับนายโน เรียกว่านายยายแข้งละ เป็นเมียของนายโนนะ อายุหลายนะ เพิ่นมีลูกอยู่สี่คนนะ มีคนหนึ่งผู้ชายสาม นี่ภาพบรรยากาศงานขาวดำวันที่ 2 ของงานมื้อนี้ ตอนแลงใกล้ค่ำนี่ เรียกว่าภาพบรรยากาศในงานขาวดำของนายโนมาให้เบิ่งมาให้ชมนะ ผู้ข้าก็เป็นญาติทางพ่อนะ ญาติทางพ่อนะ เป็นญาติกับนางแข้ง นางแข้งคือเป็นน้อง มีศักดิ์เป็นน้องของนายเข้ม ว่าง่าย ตอนแลงใกล้ค่ำวันนี้ผู้ข้าพาคำมาชม ได้มาในงานขาวดำของนายโน มงคล บ้านคำคา ตำบลนาตาลนะ สิไปส่งสังขารเพิ่นกะมื้ออื่นพี่น้อง มื้ออื่นในวันเสาร์ วันเสาร์ ถ้าใครเห็นคลิปปานคำมาชมกะ ใครรู้จักกับนายโนหรือเป็นญาติกับนายโนกะ มาร่วมงานได้มื้อนี้วันเสาร์นะ มื้อส่งสังขารนายโน มื้อนี้วันเสาร์ แล้วกะมาจากส่งสังขารเพิ่นแล้วกะสิมีเปลี่ยนแปลงได้พี่น้องเอ้ย เฮ็ดบุญพร้อมได้ เฮ็ดบุญพร้อมเนาะ ลงรัดตัดตอนได้ ถ้ามาตั้งเข้าใหม่มันบ่ไหวเนาะ มันใช้งบหลายพี่น้อง งบหลายได้ ทำเริ่มต้นใหม่ ก็คือเฮ็ดแล้วเลยได้ เอากองบุญขึ้นมาแล้วก็ตั้งกองบุญแล้วก็ทำเป็นเฮ็ดบุญพร้อม เฮ็ดบุญหาพร้อมกันก็แล้วได้ มื้อนี้คนอีสานบ้านเฮานี่เฮ็ดแบบนี้นะ เฮ็ดบุญพร้อมได้ พอไผตุยมาก็พากันมางาน กลางคืนมางานแล้ว มาอืบนาพาข้าง ว่าง่าย มาอืบนาพาข้างในงานขาวดำแล้วก็ ถึงเวลาแล้วก็เอาไปปะไปส่งสังขารป่าช้า ก็กลับมาก็กลายเป็นงานบุญพี่น้อง ก็คือมาเฮ็ดเนื้อเฮ็ดเถิก ว่าง่าย ในงาน ช่วยการช่วยงาน ว่ามีหยังก็ช่วยกันเฮ็ดได้ นับตั้งแต่กางเต็นท์ ว่าง่าย หาสะแนนมา เรียกว่าเฮ็ดให้มันเป่ามันเป็น ในงานนี่ก็หม่องได้รับหม่องเซาหม่องอยู่กินก็เป็นตาเบิ่ง ก็คือโอเคนะ ในงานนี่คือภาพงานขาวดำพี่น้อง พร้อมเพรียงมีขวัญได้มื้อนี้ เต็นท์ก็กางแล้ว ฝนตกฮ่ำมื้อนี้ มื้อนี้วันศุกร์ มื้อนี้ฝนตกฮ่ำพี่น้อง งานขาวดำนายโน มื้อนี้ฝนตกแฮงอยู่ได้มื้อนี้